তুলা রে, তুলা রে, তুলা, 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 করে, তুলা। ওই বেটা, খাতা দে, খাতা দে। কিতা অইছে, চাচা? সময় নাই, তুমি জলদি করো। হুনি, হুনি, বুঝছি না, গরু লইয়া দৌড়াও কি? বাজারো গেছলাম। হ্যাঁ। জানো না নি ইতা বাজারো? না, খবর হুনছো না নি? না। পুলিশে খালি কুদার, বাজারো আইয়া। অত শুক্রিয়া। মানষে গরু ফালাই ধরছে, আমরা গরু লইয়া আইছি, মানুষ দুগু থাকায়। যা, এই বাজার খালি আরো কুদার নি। আউরে কুদার। দাদা, ই দুঃখখান আর তুলিও না। গরিবর পেটো সুদা লাত মারা। কিতা অইছে? মানে, গরুগু লইয়া কইলাম, ই বেচিয়া, ও হুরুতার কাপড় চোপড় ইদো কিচ্ছু দিমু। ও যে কুদানি খাইয়া, খালি জানখান লইয়া বাগিছি। আর ও দাদা, এখন ও জান, ওই বেটা, দেখোস না কি? না, না, আইতরা না, আইতরা, ওরা আইতরা না, আইতরা না। জানখান লইয়া, জান বাঁচানি ফরজ এখন পড়ি গেছে। না, আইতরা না। এ হিতা তো বাদে গুল্লির মাত। বাজারো কোনো পাইকার নাই নি? পাইকার আইতা, জান বাঁচানি ফরজ। ওই, কি কইছি? হুই, ওনা রবো, গফ লাগছে রে বো, গফ লাগছে রে বো। ইতা কিতা আরম্ভ অইলো, হ্যাঁ? মানুষ খালি দুমা দৌড় দিতে, হ্যাঁ? তো আইজ বেতালা কুদানি অইছে না নি? হায় রে হায়, দুনিয়ার কিতা আরম্ভ অইছে রে ভাই। ইস। বেটা কেটা গরু বেচে কে হুরুতার কাপড় চোপড় লইয়া দিত, ইদর, হকলতা গেল। হায় রে, হায় রে, হায় রে, হায় রে, ইতা কিতা আরম্ভ অইছে, হ্যাঁ? দুনিয়ার কিতা? হেই, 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 কিতা বে, কিতা বে, কিতা, কিতা, কিতা? হেই। ও বাবু, হুন যা, হুন যা। নাই, নাই, তুমি লাগাইও না। কিতা অইছে? আমি ডরাই গেছিলাম বেটা, কিতা অইছে, কিতা অইছে? কুফি দিতরা। কিতা লাগি, কিতা লাগি? আমরা কুরবানির গরু লওয়াত গেছলাম। তুমরা নি? ওই। আমারে ফালাই আছলায়? ই আলামত দেখিয়া। হ্যাঁ। আউরে খালি কুদার। আর গরু লইতায়। হ্যাঁ। জান বাঁচাইয়ার, গরুআলাইনও বাগিছইন। আর আমরাও আমরার জান বাঁচাইয়ার। ওলা কুদানি দের। মানষে গরু চরু ফালাইয়া খালি গাঁওয়েদি বাগি বাগি বাগিছে। কুরবানির গরু লইতায়। এখন বাজারো চাইলে বক্কা আনা যাইবো, কিন্তু পুলিশর মাইর খাওয়া লাগবো। ও। এর লাগি নানি? ও ভাই দেখছি খালি গরু লইয়া খালি একে হুটকি দুই টাকার। একে থানে খালি দৌড়িতে আমি ডরাই গেছি। এখন চিন্তায় মাথায় কিচ্ছু কাম করের না। এখন কুরবানি যেন দিতাম, কিতা দি দিতাম, চিন্তা করি কিচ্ছু পাইয়ার না। ভাই অকল রে, কুরবানি তো ইতাই বুঝছি। এখন যে এখন দেখরায় যে গরু দি কুরবানি দেওয়া যাইতো নায়, এখন তে তো আমরা একটু ফাজিল মরিয়া লাভ নাই তো। দেখো না, ছাগল উগল দি পারলে কুরবানি দিলাও। ছাগল পাইতায় কানো? হ্যাঁ? পাইতায় কানো? ই শর্ট টাইমে ছাগল পাইতায় কানো? এখন তুকা বাড়ি, যদি ফাতেও দিলায়। ভাই, দেখো, রাতে কিতা করতে এখন যখন সরকারে মানের না, কুরবানিটা দেওয়া বা মানটা না, তে তো বাদ দিলাও। কুরবানি দেওয়া বাদ দিলাও, সরকার খুশ অই যাও। সমাজের কাছে কুরবানি দেইন না, তে করবা কিতা? ছাগল দি দিলাও। দাদা, ছাগল আমি আনো পাইতাম হঠাৎ করি। এখন এখান মাত হুনো, কুরবানি দেওয়াই তো ওয়াজিব। হয়। ওয়াজিব। ছাগলর যে দাম, বাজারো ছাগলও মিলের না রে বা। ইয়ার, এখন ই যে পরিস্থিতি, বাপ দাদার আমল থাকি কুরবানি দিলাম, এখন ও দিন, এখন যে পরিস্থিতি, কিতা করা যায়, একটা বুদ্ধি দেউক্কা চাইন আপনে। আমরা করার কিচ্ছু নাই। আমরা এখন অই গেছি একেবারে এতিমর লাখান অই গেছি। আমরা করার কিচ্ছু নাই। সরকারে আমরারে করতে দেন না, আমরা করার কিচ্ছু আছে না, কও চাইন। ছাগল দি দিলা কুরবানি সারায়, আমরা কইয়ার, হ্যাঁ, ই বছর। ছি, ছাগল পাইতাম কানো এখন ই শর্ট টাইমে? যে যেটা পাও, ওটা দি দেও। বুঝছো? আর ইটা এক দুইটার ব্যাপার নি, অত অত ছাগল পাইবায় কই, কও চাইন? কইয়ার দাদা, আমার তো কুরবানি দেওয়া ওয়াজিব। যদি ছাগল পাই না, তখন আমার কোন উপায় অইতো, কও চাইন? কিচ্ছু নাই। আল্লায় দেখরা না নি? আল্লায় দেখরা যে আমার ইগুনতে কুরবানি দিতা করি বাজারো যাইতরা গিয়া কুদানি খাইতরা। বহুত চেষ্টা করতা দিবা লাগি। এর বাদে যখন আমরা দিতাম পারি না, আল্লায় দেখেন না নি? আল্লায় সারা দেখরা। গতিকে চেষ্টা করো ছাগল দি দিবা লাগি। ওই দেখো বেটাই, আইতরা, আইতরা। ঠিক আছে, এখন আরেকখান হুনছইন নি? হ্যাঁ। এখন নু গরু 14 বছর বয়স অইলে দিতাম। 14 বছর বয়স গরু? ও। 14 বছর বয়স গরু কিলা জানো নি? না, দেখছি তো। ও, আমি অদ্য দেখছি ফেসবুকো গরু, 14 বছর গরু দেখো। ও দেখো। ওই গই লুগা, 14 বছর গরু। ইগু তো এমনেও মরি যায়। এমনেও মরি যায়। ইগু কিতা দিতা? ও দিলে ওগু দিতায়। ওই তুকে পাইবা কানো? মরি যায় দিকে তখন তুকে পাইবা কানো? আড্ডি তো কিচ্ছু থাকতো না। হ্যাঁ? আচ্ছা, আর বাদ দেও, হুনো। আমরা রাখতাইও না, আর খোয়া যায় না। ওই। আমরা এমনে দমো হামাই গেছি পুরা ভিতরে। যেখান অইবার, ওই। আল্লার থাকি, বুঝছেন কথা? জি। গতিকে আমরা চেষ্টা করতাম আর যেন কুনু জুলুমর শিকার অইতাম না। গতিকে আমরা চেষ্টা করমু ছাগল দি কুরবানি দিবার লাগিয়া। দেখি ছাগল যখন সরকার সুযোগ দেন না, তো আমরা করিয়া লাভ নাই, বুঝছো নি? আরে, আপনারে কষ্ট করাইলাম। আর ওই যে যত গরু, বেশিরভাগ গরু দেখছি বাগানি মানষর গরু, বিভিন্ন ধর্মর মানষর গরু বেশিরভাগ। আমরা মানষর গরু কটা? ও। ইনো তো সারার কথা তো। ও। গতিকে আমরা যদি কুরবানি দেই না, তো কিচ্ছু আইতো আইতো না। সারার যে উপায় অইবো, আমরা গতি অইবো। গতিকে চেষ্টা করি, এখন হুনো, সরকারর আইন অমান্য করিও না, যেলা সরকারে কইবো, ওলা কুরবানিটা দিবায়। বুঝছো নি? আগে যাও। মানুষ কত বড় বিপদি, খালি কুরবানি দিবার লাগি। আর এবার ছাগল দিলে যেটা বাটো আছে। হেই, কি গুন্ডে? হেই, হেই, কি অইছে? হেই, বাবু, বাবু। অনু, বাবু, বাবু। কি অইছে? দৌড়াও কি, দৌড়াও কি, দৌড়াও কি? হ্যাঁ? জানো কিতা করে? কি অইছে? ও, অত দৌড়ে পুলিশে কোথায়? কিতা লাগি? ইটা গরু লুয়াত গেছলাম। বাজারো নি? কুরবানি গরু লুয়াত নি? আমার কিতা করে? বাহ, এক কাম করো না। আমরা ছাগল কুরবানি দিলাইমু। আর ছাগল পাই না। তে কুরবানি দিতাম নায়। আল্লায় দেখবা আমরারে। ও দেখছি তোমার জমজমাত বাজাইতরা। ই ফাট ঠেলিয়া বাজাইছো নি? দাদা, দেখো, আমি যদি কুরবানি দেই না, আমার কুরবানি দেওয়া ওয়াজিব এখন। যদি দেই না, তে কিলা অইবো? দেই না, ছাগল দেও। ছাগল কানো পাইতায় কইন চাই? দেখো তুমি পাও, পাইলায়। যদি পাও না তো আল্লায় দেখে। যাও, আমি যাইগি। এ আল্লাহ, এ আল্লাহ, এ আল্লাহ। যাও, যাও, জলদি যাও। আর বাজার টাজার যাইও না। যাইও না। কি কাম বাজার যাইবার? হ্যাঁ? এমনে গাইয়ে গু পালিও, দুধ খাইবায়। আর গরু ফালার দরকারও নাই। দরকারও নাই। হ্যাঁ? হায় রে, হায় রে। মানুষ কত বড় বিপদি বঞ্চন। ই বাপ দাদা 14 সিঁড়িয়ে আগে কুরবানি দিয়া আইলা, আর এখন কি জাতর পুলিশর কুদানি ইতা বাজারো, হ্যাঁ? ইতা যেতা লাগছে দেশো কাণ্ড, ইতা বেতালা লাগছে, হ্যাঁ? বাপ দাদা 14 সিঁড়িয়ে কুরবানি দিয়া আইলা। কিতা রে বাবুলি বাবা, কিতা লাগি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? ও ভালা। বাপ দাদা 14 সিঁড়িয়ে কুরবানি দিয়া আইলা, সারা জীবন দেখলাম। আর এখন যেতা লাগছে, বাজারো গিয়া গরু এগু লওয়ার ক্ষমতা নাই, পুলিশর কুদানি আর ডান্ডার ছুটো। ইতা কিতা লাগলো রে ও দেশো, ইতা বেআক্কল অই গেছে। তুমি কানো গেছলায়? আমি বাজারো গেছলাম। তুমি কুদানি উদানি খাইছো নি? কুদানি, ইতা বন্দেদি পড়িয়া গামছা কমরো বান্ধিয়া দৌড়াইয়া আইয়ার। তুমি কানো যাইতায়? আমি আমার যাওয়া মারাইছ না। তুমি আইজ কিতা আরম্ভ করছো, হ্যাঁ? ও গত কাইল পাইছি, ও রমজান ওতা বাজার থাকি দৌড়িয়া ঠিয়াও দেখছি যেন যত গেছলা তারা যেন জফর ঘরো অনো, টিলা বায় আবার দৌড়িয়া আইতরা খালি। তারা গেছলা মানে আরো কুন বাজারো, ওলা পুলিশে কুদাইছে। তুই হুনি আই বাজার থাকি গিয়ারে, তোরে পুলিশে কুদাইছে। ও হিগুনতে গরু লইয়া গেছলা, খালি গরু টাইন টাইন লইয়া আইতরা। আমার মাত হুনো, ইখান আর দুখ ভাবিয়া লাভ নাই। বাপ দাদা 14 সিঁড়িয়ে কুরবানি দিছইন, আমরা দিয়া আইছি। এখন পারিয়ার না, করবায় কিতা? সারার বাদে মাত অইলো গিয়া, তুমি কেন বুঝাইছো না নি? ও বাদ দিলাও কুরবানি দেওয়া। কিন্তু আমরা অত ক্ষতি নাই, গরু আমরা ফালিয়ার না তো। গরু ফালতরা বাগানি মানষে, বেশিরভাগ অন্য ধর্মর মানষে গরু ফালে, ক্ষতিটা তারার বেশি অইবো। আর যদি মুসলমানে গরু খাইন না, তে ইতা বিকতা কানো গিয়া? হ্যাঁ? আর তুমি অনো গাইয়ে গুলিয়ে দুধ খাইবায়, ইগে বাচ্চা দেখে দিব, এগু দিলেও বিশু বাচ্চা, এগু বাদে বলদ অই যিবো, তুই আরো চাই যাইতে পারি। হ্যাঁ? গতিকে আমরা ইটা বাদ দিলাই, আমরা ছাগল দি কুরবানি দিলাই। সরকারে যখন কইছে আমরা কুরবানি দিতাম না, তে আমরা দিবার দরকার কিতা? তুমি তো এই জাবরামি করতে কিতা লাগি? ছাগল এগু লও, কুরবানি দেও, আল্লায় দেখের। আমরা এনে করার কিচ্ছু নাই, সরকারে যে আইন করবো, সরকারর আইনটা মানা অইলে আমরা লাগবো। সারাটা বিপদ দাদা আমরার উপরে অত বারা কি? এখন আমরার উপরে অউ আইন বর, ইতা করিও না, হতা করিও না, ওইটা কিতা লাগে, খালি আমরার উপরে আইনটা বয় নি। সারার বাদে মাত অইলো গি বাইরে, ইতা দুখ ভাবি লাভ নাই। আমরা মানুষ অইলাম সংখ্যালঘু, সামান্য মানুষ, গতিকে আমরা ইতা মাতিয়া পারতাম নায়। আমরা আল্লার বায় ভরসা করি বইতাম। সরকারে যেটা নিবো আইন, বিবেক বিবেচনা করিয়া ওটা আমরা মানিয়া নিতাম। গতিকে ইতা সব ছাড়ো, আর কুরবানি যদি পারো ছাগল দি দেও, আর গরু দি দেওয়া যাইও না, বুঝছো নি? এখন সরকারে কইছে কিতা বুঝছো নি? 14 বছরর গরু যদি পাও, তে অগু দি কুরবানি দিতায়। যদি তুমার বেশ খিয়াল থাকে কুরবানি দিবা, তে 14 বছর গরু তুকাও। কিতা মাতর বা দাদা, 14 বছরর গরু, অগু গরু রইবো নি গু? ইটা মিলতো নায়, ইগু মিললে আর গরু থাকলো নি কুনু? অউ তো মাত অইছে গিয়া, সরকারে বুঝেও তুমারে কইছে, 14 বছর গরু যদি কুনু থাকে, হ্যাঁ। তে ইগু তো তুমি খাইতায় পারতায় নায়, ইগু হাড্ডি কঙ্কাল অইযিবো। গতিকে এখন যদি তুমার মনো থাকে 14 বছর গরু কুরবানি দিতায়, তে 14 বছর গরু তুকাও। আমিও যাইয়ার, অনো হুনছি না 14 বছর গরু যদি পাই দেখমু কিলা কিতা। আর ইতা সব বাদ দেও, ছাগল দি কুরবানি দেও। সরকারর আইন আমরা মানি, সরকারে কইছে কুরবানি দিতাম না, আমরা দিতাম না, সুজা মাত। কিতা লাগি? সরকারর আইন অমান্য করিও না, লাভ অইলো পুলিশে কুদাইবো, অ্যারেস্ট করবো, তুমি নিজে প্রচুর ক্ষতিগ্রস্ত অইযিবায়, বুঝছো নি কথা? গতিকে আল্লায় দেখের, আমরা যদি ছাগল দি পাও কুরবানি দেও, আর নাইলে কুরবানি দিবার দরকার নাই। আল্লায় দেখরা, আমি যেন পারিয়ার না দিতাম, হ্যাঁ? আমরা ইচ্ছা অইতো কিচ্ছু করিয়ার না, হ্যাঁ? গতিকে আল্লার গেছে কও, আমরা দুখ কইবার জাগা নাই। আমরা দুখটা কইতাম, দুখ কইবার জাগা আছে নি? সারার বাদেও আমরা বড় বিপদি, আমরা এতিমর লাখান অইগেছি, দুখ কইবার জাগা নাই। যাও, যাও, বুঝছো নি কথা? আর ই পাগলি আজিও করবার কাম নাই। আচ্ছা। বাবা, কুরবানি দেওয়া তো ফরজ নায়, ইগু ওয়াজিব। বুঝছো নি কথা? এখন ফরজ অইলেও কিতা করমু, যদি দিতাম পারি না। আর ইখান জানো না নি, যে দেশো থাকবায়, ই দেশর সরকারর কানুন মানিয়া চলা লাগবো। সরকারর বিরুদ্ধে গেলে পারতাম নায়। বুঝছো নি কথা? অউ খালি তারারেও আমি বুঝাইয়া কইছি, অউ কিতা করতা আল্লায় জানইন। যাও। আও গিয়া। হ্যাঁ, আই গিয়া। পাগল অইগেছে। খালি ঈদ আইলেও খালি কুরবানি দিতা, খালি কুরবানি দিতা। সরকারে মানে না, তুমি তো চিল্লাইয়া লাভ আছে নি? বাজারো যাইতরা, কুদানি খাইতরা, বন্দে দি ফেকাই দৌড়াইতরা। কত দেখা যায় মোবাইলো খালি দুমা দৌড় দিতরা, বন্দে বান্দে, সাইডে বাইডে হতে। ইতা ছাড়তা না। আরে ছাগল দি দিলাও না, দিলাও না। সরকারে যখন দেন না, তে জুজুমুজু করা আছে, কুনু যুক্তি আছে নি? পাগলামি আর কিতা। খালি বেনালা খান ঘুরিতরা খালি।